যাইতাম। সালামু আলাইকুম মুতল্লি সাব। ওয়ালাইকুম আসসালাম। ই লকব তো আছিল তুমার। খাইছলতে কইলে। ও কটাই ভাই, মতল্লিগিরি খাইরায় না, অনে ইতা কিতা লাগাইছো? কিতা লাগাইতাম? এরে ইমামর হুজরা বানাইছি, অজুখানার টেপ লাগাইছি। কেনে, তুমার সইজ্য অর না নি? কাম? কাম তো আমিও করাইছি বা কটাই ভাই, ইতা আমারে দেখাইও না। করাইছো কান করাইছো? অইলে গাউয়ে আধা, শেখে আধা। হে? তুমি কিতা কইতায় চাইরায়? এরে হুনো, জাড়ি দিয়া মাতিও না, না করলাম। কটাই ভাই অইলগি আস্তা পঞ্চাইতর মুরব্বি। অতার লাগি মানুষে তুমারে ছি ছি দিরা। কেনে? মানষর মুখো কিতা নাজাইজ কুন্তা হামাই গেলো নি? ছি ছি করতো কেনে? হুনো কটাই ভাই, মতল্লি অইছো করি গাছের গুটা উটা অইছো না। আমজাদ মিয়া, সাবেক মতল্লি, হুশ ঠিক করি মাতো, নাইলে শুক্রবারে নু পঞ্চাইতর সামনে কানো ধরাইলিমু। আমারে নায়, তুমারে গাঁওর মানষে কানো ধরাইবা। উবা উঠে, হায় রে হায়। নয়া মতল্লি অইছি, হাবভাব কুন্তা বুঝলাম না। কুন কারণে আমার ই নিচর আতখান কান পর্যন্ত যাইতো পারে, একটু কইয়া যাইবায় নি? যারে তারে তে মসজিদের চাবি দিলাও, ই হুকুম তুমারে কে দিছে? ও কথা নি। এরে, মনাই মন্তাজ অইলো গি আমার ডাইন আত বাউ আত, বুঝছো নি? আমার নিজর মানুষ, আতালাবলি করতো নায়, বুঝছো নি? অউ বিয়ালে বিয়ালে একবার আজান দেয়, আর কুন্তা নায়। অউ আজান লইয়াউ তো মারিবা কটাই ভাই, ইতায় তো আজান চিনইন না। হুনো তান মাত। বাবা, তুমি তো 2 বছর মতল্লি আছলায়, দেখলাম না একটা দিন মাইক আতো নিয়া ফু দিতে। হুনো কটাই ভাই, যতটায় আজান দেইন, ইতার আজানো ভুল। অয় নি, গাঁওর মাঝে নয়া মুফতির উদয় অইছে, তুমি হিকাইয়া দিলাইও। আজান লইয়া ঢং নায় বা, জানা শুনা কেউরে জিকাইয়া দেইখো, আজান ভুল অইলে গুনা অয়। বেআক্কলর বাইশে কুড়ি বাসনা, হে? অইলে তো তারার গুনা অইতো, ইনো তুমার কিতা আর আমার কিতা রে ভাই? তুমার অইবো কটাই ভাই, কারণ তুমি চাবি দিয়া সহযোগিতা কররায়। এরে হুনো বা শুনা, আমি জানি হুনি দেই, মনাইয়ে যে অখন আজানর টান মারে, হায় রে হায়, সুরা বাইচ্চার কি সুর, গুলামর বাইচ্চা অত সুন্দর করি দেয়। অত বেআক্কলর লাখান মাতলায় বা, খালি সুরে আজান অয় না, আজান শুদ্ধ অওয়া লাগবো। তে তো বা তুমি শুদ্ধ করি দিলাইতায়, জানো না বিসমিল্লার গুড়ি আর আইচ্ছো বিয়া করিলিতায় মেসাবর হুন। হে মিয়া সাব, তুমি তো আমারে অপমান কররায় বা কটাই ভাই। মানিআলারে অপমান করা যায়, যার মান নাই তার আবার কিওর অপমান? আমি কিন্তু পঞ্চাইতো তুমার নামে বিচার দিমু। অউ পঞ্চাইতর রায় কিন্তু বুঝে আমিও দিমু আমজাদ মিয়া। আচ্ছা তে, বুঝবায়। আচ্ছা বুঝাইছ আমারে। 2 বছর মতল্লি আছিল, মানষরে কান লড়াইবার দিছে না। কি এক দিন আইলো, আবহাওয়ারও গতি বুঝা যায় না। ঠান্ডার দিনও লাগে গরম, আর গরমর দিনও লাগে ঠান্ডা। ইয়াল্লা, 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 ইয়াল্লা। এ মনাই নি রে, অনো খাড়া আছে না? ইয়া মালিক, কিতা অইছে বা? আমার ই সময় নষ্ট কররায় কেনে? আমি যাইতাম অখন, বুঝছো নি, কটাইর বাড়িত চাবি আনিয়া যাইতাম মসজিদো। ইয়া মালিক, ইতারে নি 100 দিন না করছি, মসজিদো আজান দিতে না, তুমার আজান অয় না মে। আমার আজান অয় না, তুমার আজান অয় না নি? ওবা, বুড়া কালো যে আজান দেও মিয়া, দাঁতে দাঁতে যে বাড়ি খাইয়া আজান যে মাঝেদি যায়গি, ফুবর বন্দেদি গিয়া ফাতাইরে উঠি যায়, ই খবর রাখো নি, হে? বলকে খারাপ ঠেটর ফুয়া, তুমি তো গতবারই ফুয়া। এরে মন্তাজ আলীয়ে জুয়ান কালো যেহেতু হজরর আজান দিতা নানি, মন্তাজ আলীর আজানর সুর হুনিয়া নানি মানুষ খেতা কম্বল গাত লইয়া মসজিদো আইতাম। বাড়ি মারি পয়েন্ট লো, ওবা মন্তাজ চা হুনো, অখন নানি তুমি মসজিদর মাইকো আজান দিলে আনি, গাঁওর মানষে নি তুমারে তুকা বেন্দা লইয়া তাস দিতো। দূর যা, বেশি মাতিস না, প্রেশার বাড়ি গেছে নি, কদুর তেল মাথাত দিস। এরে হুন মনাই, তুই আর অখন আজান দিস না। মন্তাজ আলী যতদিন বাঁচিয়া আছইন নানি, অতদিন মন্তাজ আলী আজান দিবা, অউ কইয়া থইলাম। মন্তাজ আলী, বাড়ি মারি পয়েন্ট লো, তুমি হয়তো জানো না, বুঝছো নি? আমি খানদানি মুয়াজ্জিন বা। আমার বাপ আছলা টেনাই মিয়া মুয়াজ্জিন, বুঝছো নি? তাইন মসজিদর আজান দিতা পাঁচ ওয়াক্ত। আমার দাদা অইলো গি চনন মিয়া, বুঝছো? এক নামে সবে চিনতো, কারি চনন মিয়া। আস্তা, বুঝছো নি? পাড়া মৌজার মানষে চিনতা। আমার দাদা যখন উঠিয়া কইতা, "আসসালাতু খাইরুম মিনান নাওম", মাঘ মাইয়া ঠান্ডার সময় খেতা কম্বল ফালাইয়া মানুষ আইতা, বুঝছো? অউ বেটার নাতি অইলাম গি আমি, কার লগে ইতা মাতরায়? তোর দাদার আগে নানি, আমার দাদা আছলা সরফরাজ আলী মুয়াজ্জিন, আর তুমরা তো এদিন কালর বে, আমরা অইলাম গি খানদানি মুয়াজ্জিন। আর হুনিয়া রাখ, তুমরা যে আজান দেও নানি ফাটা গলা দি আল্লাহু আকবার, আল্লাহু আকবার কইয়া নানি, 4 দিন বাদে বাদে, 4 দিন বাদে বাদে নানি পঞ্চাইতর চান্দা তুলিয়া মাইক্রোফোন বদলানি, অত বড় বাম গলা, ইয়াল্লা, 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 ইয়াল্লা। তুমার লেস্কার অফ। ও। লেস্কার অফ। ও। লেস্কার অফ। ও। বাড়ি মারি পয়েন্ট লো। হুনো, অখন আমি যাইরাম কটাই মিয়ার বাড়িত। কটাই মিয়া দেখমু কার গেছে চাবি দেইন মসজিদর। তুমার গেছে দেইন না আমার গেছে দেইন, বুঝছো নি? আমি নিশ্চিত, আমি শিওর, বুঝছো নি? 100-র 100 আমার গেছে চাবি দিবা। কারণ অইছে নি, আমার কণ্ঠ অইলো কুকিল কণ্ঠ। আমি যখন আজান দেই, গাঁওর বেটিন্তে পর্যন্ত আমারে উঠিয়া কইন, "কিতা মনাই মিয়া আজান দিছলা, যে বালা লাগছে।" বন্ধ কর তোর বেটিন। আচ্ছা যা, তুই আজান দেগি যা, মন্তাজ আলী বারিন্দার সামনে নানি হুতি রইমু, দেখি তুই আমার বুকুর উপরে দি গিয়া কিলা আজান দে, দেখিলিমুনে অনো ওদিন। ইয়া আল্লাহ, মন্তাজ চাচা, ওবা, মসজিদ ইখান অইলো গি আল্লার ঘর। আজান লইয়া অখানো গিয়া দরবার করতায় নি গুলামর ফুয়া, মানষে কিতা কইবো? অততা যখন বুঝো বা ফান কচুর ফুয়া, তে তো বালায় বালায় তুমি মুয়াজ্জিনর দায়িত্ব আমারে দিলাইতায়। ইনো বাড়াবাড়ি করত কিতার লাগি আজান লইয়া? বুঝিলছি রে বাবা, তুমি নাছরবন্দা ছাড়তায় নায় ইলান। হুনো, একটা সমাধান করিলাই আমি। তুমি দিলাইবায় ফজরর আজান, যেহেতু আনি তুমার ফজরর আজানর সুর হুনিয়া মানুষ খেতা কম্বল গাত দিয়া আইও, বুঝছো নি? তাইলে তুমি ফজরর আজান দিলাইবায়। আর বাকি যে ওটা আজান আছে, আমি দিলাইমু মনাইয়ে। ও বাচ্চি যা, ইতা চাচায় নানি তুমারে জুয়ান কালর গফ দিলাম। অখন যে শরীর রইছে চাচা নানি, জুতি মতো ফজরর আজানর অত উঠতামু পারি না রে বাবা। হালা হালা বেনমাজি? ফজরর আজানর সময় উঠতে পারে না, হে বুলে মসজিদো গিয়া আজান দিল। বাবাজি, মানষে হুনলে কিতা কইবে, না বুঝিস ভাই। কয়জনর মুখো ধরবায় তুমি? কয়জনর মুখো ধরবায়? চিন্তায় নি। আল্লাহর বাচ্চা। চিন্তায় নি। এরে হুনো, বড় বড় চ্যানেল আইনতে নিতে আছেন মনাইরে, কেনে জানো নি? ওটা প্রচার করার লাগি মানষর ওটা, তুমি বাতি জানা নি, তুই অখান কইলাম করিও তাও নাই, তাই না? অখান উঠবো ইনশাআল্লাহ, চেষ্টা করমু। তুমার মুখ ফিসকিয়া যে কথা খান্তা আইছে, বুঝছো নি? ইখান মনাইর খুব কামো লাগবো রে, ও। শুনা বাবা, নু কইলাম নু আস্তে মাততে। আচ্ছা, ও বাতিজা, ইলা কুনু নিয়ম বা ইলা কুনু সিস্টেম নাই নি যে চাচা বাতিজা মিলিয়া আজান দিলাইতাম পারি? থাকতো না কেনে বা, দুনিয়ার সব কাম উত্তনি মানষে বাটিছিরি করে। এক কাম করিলিমু দুইজনে, বাতিজায় নানি অর্ধেক আজান দিয়া বই থাকমু, রেস্ট নিমু, আর তুমি বাকিগুলা ফুরাইবায় না আজান। অইবো, অইবো, তুই হাইয়া আলাস সালাহ কইয়া নানি, তুই চলি যাইস, আর আমি হাইয়া আলাল ফালাহ থাকি নানি, বাদ বাকি ফালাই দিমু। আচ্ছা যাও, চাচা বাতিজার তো সমাধান অইগেলো। আমি কটাই চাচার বাড়িত থাকি মসজিদর গিয়া চাবি লইয়া আই, তুমি অজু টজু পড়িয়া, বুঝছো নি, রেডি অইয়া থাকো, হি? আমি আইলে চাচা বাতিজা মিলিমিশি আজান দিমু। তবে রে বাবা, তুমার তো আরাকখান দোষ আছে। তুমি অজু টজু দেখিয়া ছুটাইলিবা, কত বাদে বাদে পুত পুত মারি দেও, বুঝছো নি? দূর বেটা, আজানর দায়িত্ব লওয়া বাদ থাকি নানি, চাচা গ্যাসর গুলি খাই, হকলতা টাইট আছে বেটা। আচ্ছা, যাওগি, যাওগি, লেট করিও না, যাওগি। আচ্ছা রে, বুঝছি। অজু টজু করিয়া বই থাকিও, বুঝছো নি? আমি আইরাম চাবিটা লইয়া। ইয়া মালিক। গুলামর ফুয়া জ্বালাইছে, ও যাইতে না যাইতে একটা মারিছে। অত বেকাটা রে বাবা, গন্ধ, হি কিতা যে খায় ফসা সসা। ই বেটা যে লোক সমাজো মারে, সমাজ ধ্বংস করি ফালাই দিও। যা রে বাবা। আমি চাবি লইয়া আইয়া আগে গিয়া অজু টজু পড়িয়া মসজিদর ভিতরে দস্তুর মতে আজান দিমু, সিটকারি লাগাইয়া। আর তুমি বারে চিল্লাইবা, দরজা খুলতা না। থাকে না গায়ে যে পায় তোমার শুভ দেখা। ধন্যবাদ কাগজের টাকা, ধন্যবাদ কাগজের টাকা। বহুরূপী নাম যে তোমার, তুমি রুপিয়া রিয়াল দিনার। বহুরূপী নাম যে তোমার, তুমি রুপিয়া রিয়াল দিনার। হইয়া তুমি পাউন্ড ডলার, থাকো লন্ডন আমেরিকা। হইয়া তুমি পাউন্ড ডলার, থাকো লন্ডন আমেরিকা। ধন্যবাদ কাগজের টাকা, ধন্যবাদ কাগজের টাকা। বুঝলাম না, ইতা কুনুগু দেখি এখনো আইন না, আজানোর টাইম অইগেলো। এ রে, মনাই মন্তাজের বুলে আজান অয় না, তে তুমি ইতার গেছে চাবি দেও কেনে? কে কয় অয় না? খুব সুন্দর অয়। আমি অইলে আজান দিতাম পারি না। একদিন নু আজান দেওয়াত লাগিয়া বিন খাইলাইলা বা। কিওর বিন খাইতা বেটি? তাইন নু আধাখানউ পারইন। আন্দাজে মাতো কেনে? জানা আছে, অইলে শুন নাই। ও চাচাজি, আমারে যদি একটা দিন সুযোগ দিয়া দেখতায়। ও হুনো, কামলা ফুয়ায় হেও বুলে আজান দিলাইতো। এ বেটা, আজান দেওয়া তো সুজা নি? এরে হুনো, আজান যদি জানা থাকে, তে যেছায় দিতে পারে। ইনো কামলার মুনিব নায়। হবে তুই পারবে নি তুই দিতে? ওবা, চাচাজি, পারমু রে বা। আমার যে শখ রে বা, একটা দিন আজান দিতাম। আচ্ছা, আগে দেখি পারস নি, আরম্ভ কর। আল্লাহু আকবার, আল্লাহু আকবার। হাইয়া আলাল ফালাহ, হাইয়া আলাল ফালাহ। বন্ধ কর, বন্ধ কর। আল্লাহ, ইতা কি জাত আজান বা? বন্ধ করো। এরে, অইছে নি তার? আমার তো মনো অয় বেড়াছেড়া লাগাইলিছে। আমি তো পারি না, অইছে না কইলে যদি আমারে ফাঁসাইলায়। ও চাচি, হ্যাঁ? কুনতা মাতো না দেখি, আমার অইছে না নি বা? হ্যাঁ? অইছে বেটা, অইছে। কিন্তু তুই মনাইর লাখান পারস না, মনাইয়ে যে এক টান দে, আল্লাহ, পাগল করিলায়। আম্মা, মতই ভাইরে আব্বার পাঞ্জাবি একটা, টুপি একটা পিন্দাইয়া দিলাও। ওই, ওই, দিলাও তারে মসজিদো অখন ঢুকাইয়া। এ মতই, তুই অখন কামো যা, নাইলে মাইর খাইবে। দেখো তাইন বা শুনা, আজানোর টাইম অইগেছে। মতলি সাবর কাছ থাকি চাবি আনতে। এই, দেখ চাই মনাই আর মন্তাজ আননি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বেটা? অখন আইবার টাইম অইল নি? কয়টা বাজে? আর কইরা নি মতল্লি সাব, হে? মন্তাজ বেটা আমারে রাস্তাত পাইয়া বেড়িলছে। বেটা উঠিয়া কর বেটা বুলে আজান দিতো। আচ্ছা গো সানজানা, তুমি কও চাইন বেটা যদি আজান দে তাইলে অইবো নি? হিবা সাক্ষী করছ কিতা? এই, তারও তো এদের সাদার লাদ আছে না নি? দুইজনে মাইকো ফু দিবায়। পারইন না বা বেটা আজান দিতা। আজান দেওয়াত লাগিয়া নি আরো তিন বেড়া লাগাইন। মানষে ইতা আরো হুনলে বাদ কইবো। না নি গো সানজানা? এই বেটা, তুই হকল মাতো আমার সানজানারে টানস কেনে? আর তোরে নু কইছি যখন তখন আমার বাড়িত আইতে না। ইয়া আল্লাহ গো চাচি, তো পুরান মাতো গেলায় গিয়া তুমি। ও গো হুনো, তাই নানি মক্তবত আছে যে সুন্দর আজান দিতো, তাই চিনে না নি গো সানজানা? ইখান ঠিক, মন্তাজর দাঁতে আর ঠুটে বাড়ি খাইলে অইলে আজান সুন্দর আমার মনাইর। চাচি, ইতা কইয়া শরম দিরা কেনে? আমি তো চাচাজি আনি, আমি আজান দিতাম চাইও না, খালি তুমি পাগল আমার সুর হুনিয়া, অতার লাগি আমি আজান দেই। বুঝছো নি গো সানজানা, চাচিরেও কইয়ার, কান খানতা খেয়াল রাখো। চাচা কিন্তু আমার আজানর বক্ত যে টান দেই গো মাই। কেনে আমি তোর আজানর বক্ত, খানতা বুঝাইবার লাগি তোর চাচির সামনে একটা আজান দিলা। লাগতো নায় বা, লাগতো নায়। হুনছি তাইনর কি জাত আজান, মানষে খালি সিসি দে। মতই, মুয়াজ্জিন মনাইরে তুমি ইনসাল্ট করলায়। তাইলে হুনো আজান কয় প্রকার ও কি কি? আল্লাহু আকবার, আল্লাহু আকবার। আল্লাহু আকবার, আল্লাহু আকবার। আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ। আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ। অইছে বেটা, হেষে মানুষ আইবো আমার বাড়ি নমাজ পড়াত। কিতা বুঝলায়, মিসেস শাবানা বেগম? তার সুরেদি খেয়াল করছো নি? আমি বুঝিয়া কিতা করতাম? আমি তো আর মসজিদো যাই না। দেখো রে সোনা, নয়া মতল্লি অইছো, বাদে নি কুনু বেড়াছেড়া লাগে। তুমি ইতা চিন্তা করিও না আম্মা, আব্বা তো শুক্রবার ছাড়া মসজিদো যাইন না। এরে, ও ফুড়ি করে লইয়া যাও, তাই করো। জানি তো, উচিত মাতলেও আমার মুখ বালা নায়। আয় গো মাই, ঘরো আয়। ও চাচাজি, হ্যাঁ? তার আজানো ভুল আছে রে। কিতা কইলে? কিতা কইলে রে কামলার বাচ্চা, হকড়ার ঘরর হকড়া, তুই মনাই মুয়াজ্জিনর আজানো ভুল ধরিতে চাই? আজান কদিন থাকি তুই হুনরে? আমি ও মনাই বে, যখন আনি মনাইয়ে আনি কণ্ঠ দি টান দেইন আজানো আনি, কত মানুষ যাওয়ার পথে উবাই রইন, উবাই আজান হুনইন স্পষ্ট করিয়া, বুঝছস? আর তুই আমার আজানো ভুল ধরি রাখরায় নি বা। আহা, মনাই, গরম অইস না। আচ্ছা, কিতাত ভুল অইছে রে মতই, আমারে একটু কইয়া দে চাই। ওবা, হে আজান দেওয়ার সময় তিনবার আমার মুখেদি চাইছে। বিয়াক্কলর বিয়াক্কল, ইতা কিতা কস রে? ইখান কিতা মসজিদ নি? এ বিয়াক্কল, আমি মনাইয়ে যখন আমি মসজিদো আজান দেই রে, চউখ মুজে এক টানে আজান দেই, বুঝছস নি? এদিন আজান দিরাম চউখ মুজে আনি, মাইকর ওখান থাকি কিলান টানি টানি হরি গেছি। বাদে আবার কটাইচ্ছা আবার নি মাইকর কান্দাত থইছইন, বুঝছস? কিতা কটাইচ্ছা? ও এদিন। দূর রে ভাই, ইগুর মাতো মাত দিস না কইলাম, ইগু আস্তা একটা টান। এক কাম কর, আজানর সময় গেছে, অনে চাবি। বিসমিল্লাহ। ওবা, মন্তাজরে কিতা কইতাম তুই? দুইওগে মাইর করিও না, কইবা আসর আজান হে দিবো নে। ওই তো মতল্লি সাব, আপনারে খারাপ পাইলাম, আরো বেড়া লাগাই আইলা মন্তাজরে। আহা, মন্তাজ আলী আর কয়দিন বাঁচলো বা? কয়টা দিন দিলে মরিয়া আনলে তুই খেছিয়া দিবে নে হলটি। যাই আর কি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও চাচাজি, হ্যাঁ? একটা দিন যদি আমার সুযোগটা দিতা। পাইবে না সুযোগ, তুই কামো যা। ঘরর কাম খান নাই, হলটি, হলটি। আমি বুঝিয়ার, সব বেড়া লাগার এই হারামজাদা আমজাদে। আমজাদে বেড়াটাও লাগার, আর বার বছর লেগে। না, না, অত সেটা চিন্তা করতে নাই। 16 বছর ধরি কামড় মারি। হ্যালো। না ভাই, মতল্লি তো নাই, আমি নাই। মতল্লি তো আপনারার কটাই মিয়া। আপনারার কটাই মিয়া। আসসালামু আলাইকুম মতল্লি সাব। ওয়ালাইকুম আসসালাম। আচ্ছা, বা রাখি। ওয়ালাইকুম আসসালাম। কিতা খবর ইমাম সাব? আপনে তে আমারে মতল্লি সাব কইলা। ও তো আমি মতল্লি সাব নায়, মতল্লি সাব তো কটাই মিয়া। যততাউ কইন না কেনে মতল্লি সাব, আমি কিন্তু আপনারে মতল্লি হিসাবে মানি। ইমাম সাব, আপনে আমারে মতল্লি মানলা কিতা অইতো? কটাই মিয়ায় তো আমার কুনু কথা হুনইন না। বুঝা যায় আমি পঞ্চাইতরই নায়। ইতা বাদ দেউক্কা। আজান লইয়া যেনে গাঁওত একটা বেড়াছেড়া চলের, ইখান আপনে হুনছইন নি? সব রিপোর্টই আমার গেছে আয় ইমাম সাব। আচ্ছা, একটা কথা কই চাইন, আপনার গেছে চাবিটা রাখিয়া আপনে আজান দিলাইলে তো। আপনে ইখান জানইন না নি? মতল্লি সাবে তো চাবি আমার গেছে দেইন না, তাইন সময় মতো মানুষ দিয়া আজান দেওয়াইলাইন। হাছা নি, ইতা তো আমি জানি না। মনে তো কর তাইন খালি মুরব্বি অইয়া ঠেকাইছইন। মতল্লি সাব, আপনে যে 2 বছর আছলা, খুব সুন্দর মসজিদ চলছে। আপনে গেলা গিয়া, মুয়াজ্জিনরেও তারা বিদায় করি দিলাইলো। ইমাম সাব, ই দুঃখটা তুলইন না জানো। এই মুয়াজ্জিনরে বিনা কারণে, বিনা দোষে এরা বিদায় করছে, ষড়যন্ত্র কইরা বিদায় করছে। এই মুয়াজ্জিনরে আমি নিজে খাওয়াইছি সারা বছর, খাওয়াওরা কেউ আছলা না। আপনে আবার একটা উদ্যোগ নেউক্কা। আমি জানি, অউ কটাই মিয়ায় কিন্তু আপনারে ষড়যন্ত্র করিয়া ইন থাকি হরাইছইন। আমার অনে কুনু কথা কাম দেয় না ইমাম সাব। কটাই মিয়ায় গাঁওর দুই শয়তানরে আত করি রাখি দিছইন। আপনে মনাই মিয়া আর মন্তাজ মিয়ার কথা কইরা, আমি বুঝরাম। তারা আবার মসজিদর চাবি দেইন না। আর একটা কথা জানইন নি, ফজরর আজান আমি হুজরার বাইরে দেই, আর হুজরার ভিতরে ফজরর নামাজ পড়া লাগে আমার। হাছা নি? জি অয়। ওই তুই চলের। বুঝছি। আমি না মাতলে কেউ ইতা মাততো নায়। ঠিক আছে, আমি মাতমু, আমি ইতার ব্যবস্থা করমু, আপনে কুনু চিন্তা করবা না। জি আচ্ছা, তে আর যাইগি। সালামু আলাইকুম। আচ্ছা, জি, আচ্ছা, আসসালামু আলাইকুম। মুতল্লি সাব, হ্যাঁ? হে কিন্তু জোহরর আজান দিছে, বুঝছইন নি? আসরর আজান আমি দিমু। আচ্ছা, তোরে নু আমি কইছলাম, বুলে কাঁচা চানা দিয়া মধু দি ভিজাইয়া খাইতে, তো সুর একটু লাম্বা অইবো। ও, জিক্কর লাম্বা অইবো, আল্লাহ ভুল করি দিছি, খাইমু অখন তো। ওই, ওই, আজানর মাঝখানো গিয়া বেটা আটকি যায়। বাদে গলা মাঞ্জিয়া সুর আনো। এ, কুন দিন আটকিলাম বে? এক শ্বাসে দুই লাইন কইতাম পারি না নি বা কটাই ভাই, হুনছো না নি? কস তো, এক লাইন হুনা যায়, আর বাদর লাইন ভিতরে ভিতরে মারি দেস। আমি আর কয়দিন রে বা কটাই ভাই, মরার আগ পর্যন্ত আমারে আজান খান দেওয়ার সুযোগ দিলা। ইখান কইয়া তো মন্তাজ আলী ইমোশনাল লাড়া মারি দিলা এত লড়তালাত। এই, তারে দিলাইস মাঝে মাঝে। আমি তো বা কই তানরে মাঝে মাঝে দিতা আজান, কিন্তু তাইন মানইন না। তাইন আমারে উঠিয়া কইন কিতা নি, তাইন দুইবার দিতা আজান আর আমি দুইবার দিতাম আজান। ও মনাই, জানো লাখর একটা থাবড়া তোর গালত ঠাস করি মারি। দুই দুই তো চাইর অয় মে। ফজরর আজানটা কেউ দিতায় পারো না নি? হিনো বেটাগিরি দেখাইতে পারে না, কুকরা অই ওই যে যায়। কম মাতো। হুনউক্কা মতল্লি সাব, আমি কইরাম নি, জোহর আর আসর আমি দিলাইমু, মাগরিব এশা দিলাইবা মন্তাজ চাচায়, আর ফজর নানি আপনে কুলাইলিবা নে, আপনে যেহেতু মসজিদর মতল্লি, দায়িত্ব বড়। ও মনাই, ফজর অক্ত তো আমি উঠতাম পারি না বেটা, আমি উঠতে চাইলে নানি ঘুমে আমারে জেতা মারি ধরিলে। চাইর অক্ত আজান দিরাম বা মতল্লি সাব আমরা, এক অক্ত না দিলে কিতা, ই এক অক্ত দিলাও মুল্লারে। হুনো ঘাটালুর মাত, হে বেটা, মুল্লার গেছে যুদি চাবি দেই আর ফিরত আইমু নি, তিনখান ফতুয়া মারিয়া নানি চাবি গিলি লিবো। ইখান ঠিক কইছো চাচা। এক কাম করবায়, মুল্লা বেটারে উঠিয়া কইবা নি ফজরর আজান নানি হুজরাত দিয়া হুজরাত তান তান নমাজ পড়িলতা, চাবি দিও না। ইয় দিন ধরি তো অলাউ চলের। আচ্ছা, এই আরো খান কথা, তুমরার আজান বুলে সঠিক অয় না, ইখান কিতা হাছা নি রে? কিগিয়ে কইছে বা? অত বড় মুসল্লি কিগু? ওই, ওই, নাম্বার তাও। ও তো সাবেক মতল্লি আমজাদ মিয়া, আমার লগে নি হেদিন দরবার লাগাইছে। মারলা না সুরা বাচ্চা রে, আস্তাটা মসজিদ নষ্ট করিয়া দিছে। ওই, ও কটাই ভাই, আমার গেছেও তুমার বদনাম গাইছে, চুগল কুরালা রে। স্যার আর কি একটা বেজার লাগাইয়া আমার গেছ থাকি চাবি নিতো কি পারতো নায়। কামড় মারি বইরিমু একটানা 16 বছর, হ্যাঁ। ও ঠিক আছে, ক্ষমতা ছাড়তাম না, দরকার লাগলে আমি আর মন্তাজ চাচা নানি লাশ দুই তিনটা ফালাই দিমু নে, কিতা কবা? আচ্ছা, তে আর অখন যাইগি, আসর আজান কে দিবায়? আমি কইলাম নু বা, জোহর আসর আমার, আর মাগরিব আর এশা বেটার। আচ্ছা নি, রাজি নি রে মন্তাজ আলী? অসুবিধা নাই বা, আমি তার লাখান হিয়াল কুত্তা ডরাই না, হে অতা ডরাইয়া রাইতো যায় না নমাজি। আচ্ছা যাও, আচ্ছা যাও, তে আর অখন যাইগি। আসর অক্ত দেখা অইবো। ওয়ালাইকুম আসসালাম। বাবা, হ্যাঁ? হুনো, মতল্লি সাব তো গেলা গিয়া। আমার আসর অক্ত যুদি আমি আজান দিলাই, তাইলে কি মাগরিব আর এশা তুমার? ওই আমার, আমার, আমি এক কাম করি, তুই আর দেস কিনা কেনে, তুই আমারে জোহর আসর দিলাস, তাহলে তুই নিয়ে কিনা বাদর। না, অইতো না, বেশি মাতলে কিন্তু মতল্লি ডাকিয়া খাই। তোর মাঝে কাজ, তোর মাঝে। ইয়ে রে। সকালে লুপ খাইলাম, বুঝছো? এই। পানির লগে বিন খাইয়া দম গিয়া আর কি করতাম? বাদে? এই, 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 মনাই, তুমরা খাড়াও চাই। কিতা বা সাব, এক মতল্লি সাব, কিচ্ছু কইতা না, খাড়া করলা কেনে? এই, কটাই মিয়ার বাড়িত কিতা অইছে রে? কুন সময়? ও, আর কটাই মিয়ার বাড়িত যুদি কেউ মারা যাইতো, তাইলে তো হুনলাম অনে, মসজিদো এলান অইলো না, আর মসজিদর চাবি তো আমার লগেউ। না বে, মরছইন উরছইন না। হুনলাম কটাই ভাইর বাড়িত দুইবার আজান অইলো। কিতা, তান হুরুতা দুইজন একলগে অইগেছে না কিতা? যাও রে বা আমজাদ ভাই, বড়ি বাইতায় পারো, অইলে টেপ লাগাইতায় পারো না। তার কিতা অখন হুরুতা জন্মানির সময় নি? 18 বছর আগে আল্লার গেছে চাইয়া অইয়া মনো কয় ফুরি এগু জন্মাইছিল, আর অখন তার ইয়েও নাই। এ রে মন্তাজ আলী, তুই তুকার করি কারে মাতাইরায়? বর্তমান মতল্লি সাবরে বুঝছো, অউ শেষ, আর আজান দিতায় না মসজিদো। নাই, দিছে দিছে মাতিলিছি রে ভাই, ইতা মাতো ধরিস না, হকলতা ধরিয়া বেড়া লাগাস তুই। বাউ ন। হ্যাঁ? আমি দুইবার আজান হুনছি। আজান হুনছইন ঠিক আছে, বেটার বাড়িত আজান অইছে, একটা মতইয়ে দিছে আজান আর একটা আমি দিছি। প্রতিদিন সকালে নানি বেটার বাড়িত গিয়া ট্রেনিং দিয়া আজানর বাদে চাবি আনা লাগে মসজিদো। ও আচ্ছা, অতদিন থাকি ট্রেনিং দেও, ঠিক মতো আজান তো দিতা পারলায় না। এমনে নায় মটরে, তুমি যে আমরারে কয়দিন থাকি দেখতায় পারো না নানি, ইখান আমরা বালাইল্লাই জানি। এরে হুনো, তুমার পুষাইলে মসজিদো যাইও, না গেলে নাই, আমরা আজান দিমু। ওই, ওই, আমি জোহর আর আসর, বেটা মাগরিব আর এশা আজান দেই। ও আচ্ছা, তে ফজর কারে দিলায় তে? ফজর আজান কে দিবো? ফজরর অক্ত মুসল্লিও যাইন না, আমরাও যাই না। ইতা ইমাম সাবে দিয়া তান তান হুজরাত আদায় করিলাইন। এরে হুনো, আমি সব খবরই পাইছি। তুমরা ইমাম সাবর গেছে চাবি দেও না কেনে রে? এই! বড় ডরাইলাম, বাড়ি বাড়ি পড়লো। এরে হুনউক্কা, আপনে সাবেক মতল্লি, ইতা শেষ, বুঝছইন নি? অখন আপনার হুমকি দামকি নানি আমরা ডরাইও না, ইতা কি আরো করি? এখন অইলা কি নানি, বর্তমান মতল্লি আমরার কে? কটাই চাচা। কটাই চাচা। তুমার কটাই ভাই। না, না, কটাই ভাই, তোর যাও বাড়া কইতে দে রে। ওই দেখো, আমরা জোহরর নামাজ পড়িয়া চাবি জুতা না লইয়া আইছি। আগর দিন আর রইছে না, খে, খে। হাসানি। ওই, ওই। এই, এই, দে চাবি। ইয়াল্লা, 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 চাবি আমার টাইন না, দে চাবি দে। চাবি দে। দূর আমার টাইন না, দেখ আমি বারা পাঞ্জাবি পিন্দি। আল্লাহর কসম, মতল্লি সাব, আমার গেছে চাবি নাই, চাবি কটাই চাচার টাইন। এই, তুই মিছা মাতলা কেনে? মিছা মাতলা কেনে রে? ও এক ধরন আছে, হকল জাগাত আমারে ফাঁসায়, তোর লাগি তোর। মতল্লি সাব, ছাতিটা দিয়া মাতউক্কা, আমি কইরাম। ছাতি ভাঙ্গি যিবো, এমনে কুড়া ভাঙ্গা, দিলে টাকা দিয়া মাতউক্কা, আমি কইরাম। রাখ! যেতা মনে অয় ইতা আরম্ভ করছো। মাতি না করি সাঙ্গু উঠি গেছো। বুঝো আমি মাততাম জানি না, আমি মাত বন্ধ করি দিছি। না, বন্ধ করছি না। গুগু দেখছো, ফাত দেখছো না। ও মন্নাই সাবে কইলে তো পাওয়ার আছে, দেখতে নি কিলা গুঞ্জের। আমার ছাতিটা লইয়া দিলাম, বেটা, আস্তা খুশি করে আগর বাদে বাগিল, এমনে কুড়া ভাঙ্গা। আপনারে ডরাইছি। এই, কানাকানি কিতা? হুনো, আজকে এশার নামাজ পড়িয়া চাবি ইমাম সাবর গেছে যাইবায়। তাইন ফজরর নামাজ পড়তা। এক মাত মাতলায়, না, না, মতল্লি সাব রে। মুসল্লি একজনও যাইন না, চাবি দিয়া কিতা অইতো? মুখো ফুরাই মাতরাম। মাত। সাহসর লক্ষ্মী। আপনারে এখান কথা কই, বুঝছইন নি? ডরাই ডরাই কইরাম, আপনে কিন্তু জারি দিবা না। আপনে যখন নানি মতল্লি আছলা, আপনে ফজরর নামাজ কয়দিন পড়তলা? কয়দিন গেছলা মসজিদে লম্বা লম্বা মাত মাতরা? এটা তো কিও মাতাত নাই। এই, তুমরা দুইওটার মাথাত তো তকি আছে। নমাজ কয় ওয়াক্ত পড়ো? তকি ছাড়াও নমাজ অয়। বুঝছস? আর ইমাম সাবরে জিগাই দেখিস, ফজর ওয়াক্ত আমি নমাজো গেছি কিনা। ইলান মাতবা না, হুনউক্কা মতল্লি সাব, সাবেক মতল্লি সাব। আমরা নমাজ পড়ি যে না পড়ি, আমরা কিন্তু আজান দেই। আজান দেই। আমি দিই, তাইন দিই। আমি দিই। এদিন বেটা যাইতা বেটার ফুড়ির বাড়ি, এশার আজান দিয়াও গেছে, বেটা নমাজ পড়ছে না। এই, হকল তার জানে ও মানুষ, এই তো কইনি, হকল জানে না। আচ্ছা, যা কই, দক্কা কি, দক্কা কি? দাঁড়াম। এই। একটা কথা মনো রাখিও। এই। তুমরার এই কার্যকলাপ আমি জানি, গ্রামের সকলেই জানে। জি, বুঝছি। তুমরা যেতা লাগাইছো। না, জানলে আপনে কইন জানে, তারা আজান দে। বাবা! ইয়াল্লা, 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 ইয়াল্লা। আজান দেও, আজান দেও, নমাজ পড়ো না। আর বাটিলিছো আজান, ফজর আজান কে দেয়? ফজর আজান তো তোরা দেস, তার নমাজ, তা আজান দিবে কিতা? তালা মাইরা চাবি লইয়া আইয়া। ইয়াল্লা, ইয়াল্লা। ইমাম সাহেব পর্যন্ত আজান দিয়া নমাজ পড়তে পারে না। ইয়াল্লা, ইয়াল্লা। আপনারা ব্যবস্থা করলাম। মতল্লি সাহেব, আপনার হাতে কিন্তু রিং ভাঙ্গা, ring, ring, ring ভাঙ্গা। রিং থাকো। ইয়াল্লা, ইয়াল্লা। রিং না থাকে। রিং আমার তিনটা আছে, অসুবিধা কিতা? আচ্ছা, বুঝছি। অসুবিধা নাই। যে ছাতিটা দিয়া দাও, কাকা। ছাতি দিমু। আমি এলাকা ডাকমু, গ্রাম ডাকমু, গ্রাম ডাকিয়া বুঝাইমু, আজান দেও। ইয়াল্লা, ইয়াল্লা, মুতল্লি আমি না, তার না। চাবি কিলা লইয়া ওইটা বুঝাইমু। ইয়াল্লা, এই তো ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। মুতল্লি রাগ করি দিছে, বললাম। যেমনে মারতাম অখন বেশি বেশি, তুমি অত মাত মাতলা এখানে। রেশনি বেটায় কিন্তু আমারে ডরে বা। লাম্বা লাম্বা মাতিস না। উজ বলুয়ান মন্তাজ আলীর টেকনিক দেখছত নি? আসি আসি মাতিয়া তোরে জান বাঁচাইছি, মেনাইলে যে রে হুমকি লইছিল, মারি ফালাই দিল নে তুমারে। এ রে, বাবালি মাত মাতি না মন্তাজ চা হুনো। খালি নানি তুমি থাকায় চাক্ষুষ প্রমাণ অইযিবা আরকজন মুরব্বি, অতার লাগিয়া নানি মতল্লিরেও কিচ্ছু করছি না, নাইলে ফালাই ওলাম বাড়ি দিলাম অনে, বুঝছো? আমারে তো চিনছে না বেটায়, বুঝছো নি? আমার বউত পাওয়ার। মনাই এমনে নায়, টাউনো মনাইরে কিতা কইয়া ডাকইন জানো নি? মনাই আল জাউয়ানি আল জিলকারানি। অত লাম্বা মাত মাতিস না, অখন কুনবায় যাইতে? ওই তো রে। আর যাওয়া যাইতো না, আজরাইল আমরা সামনে। আসসালামু আলাইকুম। এই, এই, এই। ইয়াল্লা, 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 ইয়াল্লা। ইবা কই যাও? ইবা কই যাও বে? না। তোর নবাই যাইতে আসলে? আপনে তো বাদি গেলা। এই, আমি গেছি ভাই, আমার রাগে গেছি। জি। আমার রাগ উঠিছে, তোরার কথা না, তোরার আচরণ না। জি। এর লাগি আমি গেছি। বুঝছি। যা তোরা ভাই। জি। আর তৈয়ার থাকিস, তৈয়ার থাকিস। জি, আচ্ছা। তৈয়ার থাকিস। জি, আচ্ছা, আসসালামু আলাইকুম। তৈয়ার থাকিস, তোর কটাই মারা কইস, তৈয়ার থাকতো বিচারের লাগি। মসজিদ লইয়া ছিনিমিনি খেলা। এ বেটা আগরি দেখাই যায়। যাও, সময় আলে বুঝাই দিতাম। দূর, দূর, বুয়া ডরাইয়া বাঁচছু। সোনা বন্ধু, তুই আমারে করলি রে দিওয়ানা। আসসালামু আলাইকুম, ইমাম সাব। ওয়ালাইকুম আসসালাম। মতবে ভালা আছইন নি? জি, জি, আপনার কাছে যাইতাম আছলাম। কেনে? অখানউ জানতাম চাইছলাম। আমি তো অইলাম কামলা বেটা। আমি কিতা আজান দিতাম পারমু নি? ইতা কিতা কও মতই ভাই? আজান যুদি সহি শুদ্ধ অয়, হ্যাঁ। তে দিতা পারবায়। ইনো কামলা আর জমিদারর বিষয় নায়। আমারে কটাইচ্ছার বউয়ে কইলা, আমি বুলে কামলা বেটা, আজান দিতাম পারতাম নায়। ইখান তাইন ভুল কইছইন। তুমি জানো নি, ইসলামর প্রথম মুয়াজ্জিন আছলা হজরত বিলাল রাদিয়াল্লাহু তাআলা আনহু। তাইন একজন ক্রীতদাস আছলা। হ্যাঁ? ক্রীতদাস? আচ্ছা, ক্রীতদাস কিতা বুঝলাম না তো। আহা, ক্রীতদাস মানে অইলো গি তাইন গুলাম আছলা, তুমার লাখান কামলা মানুষ। তান আজান শুদ্ধ অওয়ায় আল্লায় তান মর্যাদা বাড়াইয়া দিলাইছইন। ও আচ্ছা, বুঝছি, বুঝছি। ও হুজুর, এদিন যেন বাচ্চা এগু ফুয়ায় আজান দিলাইলো, ইটা ঠিক অইলো নি? তার তনে তো আমি বালা আজান দিতাম পারি। হুরুতা কি? ও, কটাই মিয়ার নাতি আছিল, হে নামাজো আইছিল। মুতল্লি সাবে তারে দি আজান দেওয়াইলাইছইন। অউ দেখউক্কা চাই, ইখান তাইন ঠিক কাজ করলা নি? তাইন আমারে আজান দেওয়ার লাগি দেইন না, মসজিদর চাবিও দেইন না। বাচ্চা হুরুতাইন দিয়া আজান দেওয়ানি ঠিক নায়। আজান দেওয়ানি উচিত অইলো গি প্রাপ্তন বয়স্ক মানষে। যদি বয়স কিছুটা কম অয় আর আখতা বেশেবে আজান দিলাইন, তে ঠিক আছে। আচ্ছা, আমি তো হুনি প্রায় সময় বাচ্চাইন্তে আজান দেয়। সব সময় বাচ্চাইন্তে আজান দেওয়াটা মকরু, কারণ ই বাচ্চাইন্তে শরীয়ত সম্পর্কে জ্ঞান সম্পূর্ণ অইছে না। দেখো রে বাসনা, যেছারে দিয়া আজান দেওয়াইলাইন। হুজুর, আজকে আপনারে কওয়ায় বউততা হিকলাম। আচ্ছা হুজুর, ই সম্বন্ধে কটাই মিয়ারে কুনতা কুনুদিন হিকাইছইন না নি? কইতে কইতে আমি হেরান, কিন্তু কে হুনে কার কথা? দেখউক্কা হুজুর, ইটা দারবায় কিন্তু এক সময় আপনার উপরে গিয়া পড়বো। আপনে একটা বৈঠক ডাকউক্কা, ডাকিয়া আজান সম্বন্ধে তা মানুষর লগে বুঝউক্কা। তুমি ঠিক কইছো মতই ভাই, দেখি কিতা করা যায়। অয়, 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 দেখউক্কা, দেখো, ইটা বড় গুরুত্বপূর্ণ একটা জিনিস। যাইগি আপনার। আচ্ছা, ভালা থাকো। আসসালামু আলাইকুম, দোয়া করবা আমার লাগি। ওয়ালাইকুম আসসালাম। কইলাম আর কি। কিতা বুঝাইতাম, কে হুনে কার কথা। ভাই, ভাই। কটাই ভাই, ঘরো আছো নি? কে বা? আমি আমজাদ মিয়া। হ্যাঁ? আও। আমজাদ মিয়া? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আমজাদ ভাই নি? অয়। আইও, ঘরো আইও, চা খাইলিবা। না ভাবি, একটু কাম আছে কটাই ভাইর লগে, অনই থাকি। বইবার কথা কারে কইরায়? দুশমনর ঘরো কিতা দুশমন বইবার নি? আব্বা, কারে দুশমন কইরা? তাইন কিতা কিতা করছইন, ভুলি গেছো নি? বাদ দেও বেটি। কটাই ভাই, আমি তুমারে দুশমন মনে করি না, আমি বন্ধুই মনে করি। দুশমনি করতে কিতা কম কররায় নি? তলে তলে শয়তানর আগে ঠেং। আহা, কিতা শুরু করলায়? ভাইসাব কিতার লাগি আইছইন, অখান আগে জিকা করো। আর কিতা? নিশ্চয় বাঁশ লইয়া আইছইন। আস্তা যার। বাঁশ? বাঁশ তুমি নিজে নিজে খাইবায় কটাই ভাই। আস্তা গাঁও আর চুল উঠাইয়া। হাছা নি? ইতা কুন বাঁশ? স্বপ্ন দেখিয়া মাতরায় না কিতা? হউ দেখো, আস্তা গাঁও এখনো জাগাত রইছে। সারা গাঁওর মানষে মনাই মন্তাজের বিরুদ্ধে মাতরা বা, ইতার আজান অয় না। ইখান আমরাও কইছি ভাইসাব, কতদিন অউ আজান লইয়া আমার ঘরো মাইর অয়, তাইন ইখান কানোও তুলইন না। আম্মা, তুমারে না কইছি আব্বারে এই বিষয়ে মাততা না? ইখান আগেও তুমি কইছো মনাই মন্তাজর আজান অয় না, কিন্তু এর মাঝে বাড়িত আওয়ার কারণ কিতা? কটাই ভাই, আমি তুমার সব সময় বালা চাই, আর আমি চাই তুমি সব সময় মতল্লি থাকতায়। কেনে, কেউ কাড়িয়া নিবো কি না কিতা? অত সুজা না, এক টানা 16 বছর তামুক আমর মারি ধরিয়া বই রইমু। খালি উল্টা পাল্টা মাতো কিতার লাগি? আগে তো জিকাইবায়, ভাইসাব কিতার লাগি আইছইন। তানরে আর বুঝানি যাইতো নায় ভাবি, তান বেইজ্জত অইবার সময় আইছে। করলে তুমি আমজাদ মিয়াই করাইবায়, কারণ স্বার্থর মাঝে বড় আঘাত লাগলে তুমারউ লাগছে। আমার কুনু স্বার্থ নাই কটাই ভাই, আমি যেখানর লাগি আইছি অখান আগে হুনো। আপনারা মাতউক্কা, তার আমি গিয়া একটু চা বানাই। ও যাও, যাও, চা বানাও। দুধ চিনি লিকার ছাড়া বানাইও, বুঝছো নি? আচ্ছা আমজাদ মিয়া, কও চাই কুন স্বার্থে ইখানো আইছো? ইমাম সাবে বাক্কা কদিন থাকি চাপ দিরা, মুয়াজ্জিন রাখার লাগি। কিতা করতায় কও চাইন? মুয়াজ্জিন রাখতায়? কেনে, মসজিদ কিতা চলের না নি? শুদ্ধ করি আজান দিবো বা, মসজিদ ফায় পরিষ্কার করি রাখবো, তার দরকার নাই নি? আজান কিতা চলের না নি? দুইজন মুয়াজ্জিন রাখছি, খানদানি মুয়াজ্জিন মনাই আর মন্তাজ। আজান সম্পর্কে কুনুগুর নাই আন্তাজ। হুনো রে বা আমজাদ মিয়া, মুয়াজ্জিন রাখিয়া বেতন দিতো কে, খাওয়াইতো কিতা, ইতা বউত ঝামেলা রে বা, ইতা বাদ দেও। ওবা, আগেও তো মুয়াজ্জিন সাবরে আস্তা বছর আমি খাওয়াইতাম, ইবারও আমি খাওয়াইমু নে, তুমরা হকলে মিল্লা বেতনের ব্যবস্থাটা করিলাও। করো না, বেতনের ব্যবস্থা করিয়া মনাই মন্তাজরে বাটিয়া দেও, তারা কত কষ্ট করি মুয়াজ্জিনি চালার। অত সময় কিতা মাতলাম বা? সাত খণ্ড রামায়ণ পড়ে সীতাকার বাপ, না কিতা? আমিও তো কই, অততা মাতিয়া লাভ আছে নি, বেকার সময় নষ্ট কররায়। কটাই ভাই, তুমি যুদি সহজে না মানো, তে আমি কিন্তু পঞ্চায়েত বইমু। ডাকো না, বেইজ্জত অইলে তুমি অইবায়। আর ঘরো দুধ চিনি লিকার ছাড়া চা কুটা খাইতে অইলে খাওয়াইয়া, নাইলে ফুটো। তুমার ঘরো চা খাইরাম না বা। জোহরের বাদে বাড়িত থাইকো, আমি মানুষ কয়জন লইয়া আইরাম। যাও, আইও, আইও, সময় মতো আইও। তুমারে চা দিতো কে? হুনলায় না রে, কইলাম দুধ চিনি লিকার ছাড়া দিতাম। কত বড় শয়তান। ই ফেসটা তুমিও লাগাইরায়। তুমিও, আমারও দেখি দুই একজন আছে নি মন্তাজ। আসসালামু আলাইকুম। মনাই ভাই, মনাই ভাই। ওই আচ্ছা, সালাম দিয়া তো যাইরা, আরেকটা লওয়ার মতো সময় নাই আপনার। ওয়ালাইকুম আসসালাম। কই যাইরা? আপনার কুনু টান চেষ্টা আছে নি, হে? আপনে অইলা গি মসজিদর ইমাম সাব। আপনে তো খাইলা, ঘুমাইলা, মাস শেষে বেতন গুনতাইন গনি গনি লইয়া গেলা, কুনিয়া নোট। ইবাদি যে নমাজর টাইম অই গেছে, জোহরর টাইম অই গেছে, আজানর টাইম অই গেছে, ই খবর আপনার আছে নি? আছে, আছে। আমার তো দায়িত্ব অইলো গি নামাজ পড়ানি, আমারে সময় মতো পাইবা। ইতা কিতা কইন ইমাম সাব? ঠিকউ কইয়ার শামীম ভাই, তারা তো আজান দেইন, আর আমার দায়িত্ব অইলো গি নামাজ পড়ানি। মসজিদর চাবিও আমার গেছে থাকে না। আপনে নমাজ না পড়াইলেও নানি, মনাইয়ে ইতা চিনইন। হুনউক্কা, আপনে আওয়ার আগে আনি মনাইয়ে 8 দিনে 32 ওয়াক্ত নমাজ পড়াইছে। ও মনাই ভাই, 8 দিনে তো 5 আটা 40, 32 অয় কিলা? ফজর বাদে, ফজর বাদে, ফজর অক্ত নানি নমাজো কেউ যায় না বা, ভূতে চক্কর দে, ভূতে। ও আচ্ছা, আচ্ছা। অউ আজান আর অউ ইলিম লইয়া তুমি নমাজও পড়াইতায় পারো নি বা? পারি তো। জোহর আসর তো কুনু সমস্যা অয় না, আস্তে আস্তে পড়ানি লাগে। আর মাগরিব এশার সময় একটু বেড়াছেড়া লাগি যায়, জুরে জুরে পড়ানি লাগে তো, তার লাগি। তার বাদেও কুলাইলছি, কুনু সমস্যা অইছে না, ইনশাআল্লাহ। হায় রে, জাহিল অকল রে। ও শামীম ভাই, ইমাম সাবে কিতা কইলা, গাইলু দিলা না কিতা? আমি তো কুনতা বুঝলাম না। আচ্ছা, মাতছি না আমি। ইমাম সাব, জাহিল কইতা পারইন, আপনে কইতা পারইন, কুনু সমস্যা নাই। কইরাম ইখানর অর্থ কিতা যেন কইতা মনে অয় একটু খুশি অইলা অনে। না, ইয়ে মানে, জাহিল অর্থ আগে তুমি একটু বেশি জানো, ওভার পণ্ডিত। জি, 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 অবশ্যই আমি জানি। কারণ অইছে আমি জ্ঞানীর ফুয়া তো, বুঝছইন নি? আমার বাপ আছলা টেনাই মিয়া, বুঝছইন নি? মেম্বার। আস্তা দুনিয়ার বিচার আমার বাপে করতা। এর বাদে কত চুররে পিটিছইন ইমাম সাব, আপনে অত জানইন না। আমি কেনে চোখ মুজিয়া মাতি আর আপনে কইতা পারইন, ওবা মনাই ভাই, চোখ মুজিয়া মাতার কারণটা কিতা? কারণ অইছে কি, আমার বাপে কিতা করছইন না করছইন, অখন আমি চোখ যখন মুজিলছি, অখন দেখরাম স্পষ্ট আমার বাপরে দেখা যার কিতা করছইন না করছইন। মসজিদো পাঁচ ওয়াক্ত নমাজ পড়তা এবং আজানও দিতা। তাইলে আপনে আইউক্কা যেন যাইন, বুঝছইন নি? তাড়াতাড়ি আইন যেন, আমি কি আজানটা দিলাই, হি? তে যাই গিয়া আসল। ইমাম সাব, ও ইমাম সাব, বুঝলাম না। আখতা ধরি ইমাম সাব গেলাগি, অউ আছইন, অউ নাই। না রে, ইমাম সাবর লগে কুনু কিচ্ছু আছে। অতার লাগি আমি মাতল রইছি, ইমাম সাব দেখি নাই। ইন্না লিল্লাহ। যাই। দেখো চাইবা শুনো, অনেক করে ভাই কই, তার বউয়ে কইলা আউরে দি গেছে বুলি। ও দেখিয়া। ও বেটা, দালি ছিঁড়ে না জানো, আলি ছিঁড়ে না জানো, বাদুরে বাবা বদুয়া দিব। ও দেখিয়া, আলি খুলে। আল্লাহ। ও মন্তাজ আলী, মন্তাজ আলী। কাকু। ও মন্তাজ আলী। কাকু। আমি, ও ভাই। ইয়াল্লা, ইয়াল্লা, মুতল্লি সাব। ও ভাই। তুমরা হুতো। মুতল্লি সাব। কুনটা দরকার নি? কইলাম জোহরর নমাজো গেলে না নি, মনাইয়েরও চাবি লইয়া গেল। আমার তো মাগরিব এশা বা, আমি এমনু গিয়া লাভ আছে নি, আমারে আজান দিতে দেয় না। ও মা, মা, অতার লাগি নমাজ পড়তে না নি, ইতা কিতা মাতস? ইয়ে মানে, অউ রুয়ানিত মানুষ লাগাইছি ভাই, বুঝছো নি? 5 কিয়া রুয়া লাগে, বাড়িত পড়িলাই। ও কটাই ভাই, কেনে কুনটা কইতায় নি? না, কইতাম বলতে, আমজাদ মিয়ায় হুমকি একটা দিলাইলো আমারে। কিতা? তার অত বড় সাহস? গুম নু করিলাইমু, চিনে নি আমারে? আমি ওই পলুয়ান মন্তাজ আলী। আহা, ফাল দিস না। কইয়া গেছে একটু বাদে বুলে আমার বাড়িত মানুষ লইয়া, আর কিতা দরকার? আর কিতা দরকার? অত্যাচার তুমার মতল্লিগিরির বারোটা বাজাইতো। এরে হুনো, জীবনেও পারতা নায়, বুঝছো নি? একটানা 16 বছর কামড় মারি লইয়া হুতি রইবা। সেনাবাহিনীও টানিয়া লামাইতা পারতা নায়, কইলাম। অতদিন বাঁচবায় নি বা কটাই ভাই? আমার মনে লর রে ভাই, ইতা ঝামেলা বাদ দিলাও। মন্তাজ আলী, ডরাই গেলায় নি? অউ নি আটতে বইতে কটাই মিয়া তুমারে শেল্টার দিছইন। ডরাইরাম না ভাই, ইজ্জতর চিন্তা কররাম। যে আমজাদ মিয়া, কুনবায় থাকি কুনবায় ফেস খেলাইবো। দূর, ফেস খেলাইলে তো আমার লগে খেলাইতো বে। তোর লগে তো আর খেলাইতো না। তুই অইলে বুড়া মুয়াজ্জিন, তোরে জিকাইলে কইবে তুই দুই ওয়াক্তর আজান দেস। অখন কিতা করতে চাইরায় কও হুনি? হে মানুষ লইয়া আইয়া হারলে এমন বেইজ্জত করিয়া দিতাম যেলা ই গাঁও ছাড়ি দে। আহা, খালি ফেস খেলাও রে বা। কিতা করতা চাইরায় অখন সুজা সাজা কও। দরকার লাগলে আস্তা গাঁও আস্তা পঞ্চাইতর সামনে, বুঝছো নি? তুমরার ইন্টারভিউ নিমু, তুমরা দেখাইয়া দিলাইতায় তুমরা যে পারো। পারি বা, তুমার সামনে কতদিন আজান দিলাম না নি? অইলে মাইনষর সামনে আ করতাম পারি না, বুঝা যায় উমা কুটলা লাগি যায়। দে রে বাহালা, আমি সামনে থাকমু, ডরাইস না। আর নাইলে আস্তা জীবনর মাঝে না নি, আর মাইক আতো দিবার পারতাম নায়, খুব কইলাম। বেড়া লাগলে হিকাইয়া দিবায় নি, হেদিন যে মসজিদো দিছলায়। ওই দিমু, হেদিন তো তুই এশার অক্ত ফজরর আজান দিলাইছে, আসসালাতু খাইরুম মিনান নাওম কইয়া তিন বেড়া লাগাইছলে। তুমার তাবা মারায় না ঘুরিয়া জাগাত আইলাম ভাই, আর ইমাম যে পিছে খাড়া আছলা, দেখছিলায় নি, ও তাই আকি বেড়াছেড়া লাগি আজানো ভুল করিলছি, মানুষ দেখলে পারি না দিতাম। সাহস রাখা লাগবো মন্তাজ আলী, ডরাইলে অইতো নায়। আও আমার লগে আও। তুমি যাও বা, ওই দেখো মুত্তাশালির আলী নানি খালি মাটি ধরে রে ভাই, পাওর রুমা একশো উড়াইছে না, অকসান হুরিয়া নানি আর ফুবর টুমাত ফালাইয়া, এক পাইয়া টুমাত ফালাইয়া, এর বাদে ঘুরিয়া আইলাম। না, না, মন্তাজ আলী, তোর বাপ সাবে কর তুই বাগি যাইবে। এরে হুনো, তুমি যুদি বাগো বা, লাতে শালো কটাই মিয়া শরম পাইবা, আয় আমার লগে। হুনো কটাই ভাই, আইজ থাকি মনাইরে কইয়া হকল অক্তর আজান হে দিলাইতো ভাই, আমার নানি জানে জানে না, ফার্স্ট ইয়ার খেত আঞ্জাইয়া ঠেকি গেছি, ওই যে ইতা রুয়ানি লাগে, কত যায় ঝামেলা। মন্তাজ আলী, রাজনীতিবিদ অকলর লাখান দল বদলাইছ না, না করলাম ও। শেষকালে বাড়িয়া কোমর ভাঙ্গিলিমু। ই তো দেখা যায় আরো বিপদো পড়লাম বা, বালা কাম করাত গিয়া অখন উড়া খাওয়া লাগবো নি? আচ্ছা, এই মন্তাজ আলী, তুই আমারে ক চাই, তুই কিতা আজান পারস না নি? তুই দিছস না নি কুনুদিন? পারি তো বা, কাইলো মাগরিব এশা দিলাম। আয়, আয়, বালুকা, আয়, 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 বাগা, বাগা। এই মুক্তার আলীর আলী গেছে, বুঝছো নি? ওই এক পাইয়া ডুমার দিও। করবে রে, করবে রে, আয়, আয়, আয়। রইদে জ্বলি যিবো, তা গুড়ি ভিজাইয়া রাখিও। আইরাম আমি। ও, জি। ফজরর তো নমাজো গেলাম, গিয়া দেখি কুনু মানুষ নাই, আপনে একলা একলা ভিতরে নমাজ পড়রা। অউ আমি আর দরজা দেখি আর দরজা লক করা, ও আমি বারান্দাত নমাজ পড়ি আমি আইছি। কিতা করবা শামীম ভাই, আমি খালি গলায় আজান দেই দিয়া হুজরাতো নামাজ পড়িলাই, তারা তো আর চাবি উবি আমার কাছে দেয় না, দিলে তো নিলে মনে হয় খুলিয়া আজান উজান দিলাম মাইক। দেখা যাক কিতা। আসসালামু আলাইকুম মুতল্লি সাব। ওয়ালাইকুম সালাম। ইমাম সাব, জি। আমি তো আপনার হুজরাত রওনা দিছলাম। কুনু দরকার নি মুতল্লি সাব? যাইতাম আছলাম ওই আলাপটা করার লাগি। মনাই আর মন্তাজে যে ভুলভাল আজান দিয়া গাঁর মাঝে একটা ফিতনার সৃষ্টি করছে, ওইটার একটা বিহিত ব্যবস্থা করা কিলা যায়, ওইটা আপনার লগে একটা পরামর্শ লই যাইতাম আছলাম। আমজাদ ভাই, আপনারে মুতল্লি রাখার লাগি বউত মাইর করলাম, বলে কটাই মিয়ার লাগি পারলাম না। আমি মতল্লিগিরি চাই না রে ভাই, মতল্লি যে চাউক, কিন্তু সুন্দরভাবে তো মসজিদ পরিচালনা করতো। মসজিদের স্বার্থে কটাই মিয়ারে হরানি লাগবো, এটাই আমার কথা। কিলা হরাইবা মুতল্লি সাব? কটাই মিয়ায় মনাই মন্তাজরে লইয়া তাইন ব্যক্তিগতভাবে কমিটি একটা বানাইলাইছইন। হুনউক্কা, আমি যখন এলাকাবাসী লইয়া বইমু, তখন তো আপনে থাকবায়। আপনে শরীয়তের মুসলা দিবা। দেখমু এই মুসলার মাঝে এই কমিটি টিকে কিলা, থাকে কিলা, এইটাই আমার কথা। আপনার লগে আমরাও আছি। ঠিক আছে। কোন সময় যাওয়া লাগবো, কইন যেন আমরারে। তো ডাকমু যেবলা, আপনারা যাইবা সব। আপনার এই সিদ্ধান্ত খুব খুশি অইছি মুতল্লি সাব। যত দ্রুত পারইন ই বিষয়টা একটা সমাধান করউক্কা। শরম লাগে ইমাম সাব। কাইল গেছলাম লাগাগাঁও এক বিচারো। সকলেই কয়, ইলা আপনারার মসজিদো কি পাগল ছাগলে আজান দেয়। হুনউক্কা, গ্রামের মানুষে সব বুঝের, বুঝছইন নি? তারার ধান্দা মান্দা ইতা সব বুঝের। গ্রামের মানুষ ভিতরে ভিতরে ফুলি রইছে, খালি অপেক্ষা করের আমরা একদিন বইতাম আর ইটা প্রকাশ করতাম। প্রকাশ করলে দেখবা সব মানুষই আমরার পক্ষে। মনাই মন্তাজ কেউরর আজান সঠিক অর না, ইটা আমরা বুঝি না নি? আমরা সবটাউ বুঝি। মুতল্লি সাব, কিতা কইতাম শরমর বিষয়। কাইল এশা বাদে মন্তাজ আলীর গেছে ফজরর নামাজর লাগি চাবি খুজিছলাম, যা তা ব্যবহার করলা, খালি শরীলো আত দেওয়ার বাকিউ রইছিল। কিতা কইলা? আপনার উপরে আত তুলিলিতো আছিল, এত বড় সাহস! আর ইতারে সময় দেওয়া যায় না। অনই চলউক্কা, কটাই মিয়ার বাড়িত। অনই তারে জিগাই দিই। ধরো দুই দম মারো, মারো। ও কটাই। হ্যাঁ? আইবো নি বা আমজাদ মিয়া? দেখা যায় আমি আলিপুরাত গিয়া আইছি রে বা, আমার কামলা বন্ধ। ইয়া আল্লাহ, আইবো বে। আমজাদ মিয়া কইছে তো। তার কথাত মিস অইতো নায়। ই এক কাম করে, ইয়ে খারাপ নায়। এই ইয়ো, মতই। ও ভাই, দুখান চেয়ার আনিয়া রাখ, আমজাদ কইছে আইবো, মনে হয় আইতে পারে সময়। তা কইয়া দেওয়া লাগে নি বেটা, দেখিয়া তো তুইতায় পারো। চলো রে বা, আমার আকিজ বিড়ি ছাড়াইতে গলার জ্বলে, খাও। জ্বলবো রে ভাই, আমি অগুর উপরে বাঁচিয়া আছি। ওই, ওই। আর চাচিরে কইবে চা বইয়া রাখতো। বলো রে, কখনই। জানইন তো তারার খাইছলত সম্পর্কে, তারার লগে চিল্লাচিল্লি না করিয়া আস্তে আস্তে বুঝানির চেষ্টা করো। দাদা, ইয়া ভাই মনে। তারার যে, দেখি, বাড়ি গেছে। তারার যে ব্যবহার, আসলে ব্যবহারে সন্তুষ্ট না। ও মতই, আমি তো এক বুড়া মুয়াজ্জিনরে ধরিয়া আনাত লাগিয়া আমার মনাইরে খুয়াইলিলাম, মনাইরে দেখছস নি? জি, জি, চাবি ইনা আমার তো দিয়া গেছিল। ইগুরে যাইবার দিলে। ইগুরে অখন খোঁচাইবার না, আমি কই ভাই। আসসালামু আলাইকুম, কটাই ভাই। ওয়ালাইকুম আসসালাম। আইছো দিবা। এরে, হুনো, মাতিলাও। ইমাম সাবরে লগে করি লই আইলাম। তাইন ফতুয়া সম্বন্ধে বালা জানইন। খালি তাইন বুঝইন। আর আমি যেমন এমনে অইগেছি মসজিদ কমিটির মতল্লি। জি না, আপনেও জানইন। হয়তো আপনার আমার জানার মাঝে কিছু বেশকম থাকতো পারে। হুনো বা ইমাম বেটা, বেল্লারি যেছা তাত বেশকম কইও না। কটাই ভাই কে চিনো নি? ইটা ওটা ইচ্ছা, কোনো বৈঠক নি, অত মানুষ দেখি। ইয়াল্লা, তুই আইছস দি? আমি আরো মতইরে ফাটাইতাম আছলাম, তোরে আনার লাগি। ওবা, আমি এক বিয়াত যাইতাম, আইতে আইতে লেট অইযিবো। চাবিটা দেও, আসর আজানটা দিয়া যাইগি। এ কিতা মাতস বেটা? হে? ও মাত্র জোহরর নমাজ পড়ি আইলাম, আসরর ওয়াক্ত তো এখনো 3.5 ঘন্টা বাকি। এখন বুঝো কটাই ভাই, কারে দিয়া মুয়াজ্জিনের দায়িত্ব পালন করাইরায়। এ মানে? মতল্লি সাব, এমন মানুষরে দিয়া আজান দেওয়াইরা, যে আজান সম্পর্কে কুন্তাউ জানে না। ওই, জোহরর ওয়াক্ত কয় আসর আজান দিলাইতো। এ বেটা, ইতা কিতা মাতস? কেনে বা, আমি একটু আগুয়ান আজান দিলাইলে তুমি তাইন তুমার মতো নমাজ পড়িলিও। আমি বিয়াত যাইতাম রে বাবা। মনাই, তুই মুখ বন্ধ কর। ইমাম সাব, আপনে অখন মাতউক্কা। মতল্লি সাব, আপনে তো আমার কথা কানোউ লইন না। তারার আজানর মাঝে যথেষ্ট ভুল আছে। অখন বুড়া কালো তুমার গেছ থাকি আজান হিকা লাগবো নি বা ইমাম সাব, ইতা কিতা মাতো? হিকা লাগবো। যুদি হিকতে চাও না, তাইলে মাইকো ফু দিবায় না, মাইক আতো লইবায় না। সাহায্যে তো লাগের হুমকি দিলাইলা। কিতা কটাইচ্ছা? তুমি তো কুন্তা মাতো না। এই মনাই, মন্তাজ, তুমরা মুখ বন্ধ করো। ইমাম সাব, আপনে কুন্তা কউক্কা। তারার আজানর মাঝে ইলা কিছু ভুল অয়, যে ভুলে গুনা অয়। আর ই গুনা খালি তারার একলা অয় না, সারা এলাকাবাসী পাইবা। আসলে মেসাব, আমিও আজান সম্পর্কে খুব বেশি জানি না। আমি তো দেখি তারা খুব সুন্দর সুরে আজান দেয়, অউ কইতে তো তারা পারে। দেলাউক। মুতল্লি সাব, কিছু আজান সম্পর্কে আমরা অনেকে জানি না। জানার লাগি তো বইলাম, মেসাবজি, আপনে খুলিয়া কউক্কা। যেমন ধরইন, আমরার ঘরো বাইচ্চা কাইচ্চা অইলে, মেয়ে সন্তান অইলে, আজান সম্পর্কে আর কি জানাশুনা নাই, অউ সম্পর্কে আমি কইতাম। হ্যাঁ, ইখান আমার জানা আছে। ওই যে মেয়ে সম্পর্কে আর পুরুষ ছেলে সম্পর্কে আমরা অনেকে কই, মেয়ে সন্তান অইছে আজান লাগে না। কেনে? আজান উভয়ও লাগবো, ছেলে অইলেও লাগবো, মেয়ে অইলেও লাগবো। অউ কারণে লাগবো, আপনে যখন আজান দিবা, এই জানাজা পড়ইন না নি, অউ আজানর অউ জানাজার নামাজ। কিন্তু ইটা আমরা অনেকে বুঝি না, মেয়ে অইলে কই লাগতো নায়। ইটা আজকে জানিয়া নেউক্কা, ইগু লাগবো, অথবা আপনারা মসজিদর ইমাম সাবর গেছ থাকি আপনারা জানার চেষ্টা করবা। আর একটা কথা, গতবার মসজিদর বারিন্দাত খাড়া আইছে তুফান। মন্তাজরে কইলাম, "আজান দে।" হে হাইয়া আলাস সালাহ, হাইয়া আলাল ফালাহ, দুইওটা ছাড়িচ্ছে। বাদে তুফান বাদে আমি তারে জিকাইলাম, "তুই হাইয়া আলাস সালাহ, হাইয়া আলাল ফালাহ কইলে না কেনে?" বুলে, "জানো না নি তুমি ইখান? হাইয়া আলাস সালাহ কইলে তুফান চালাই দে, হাইয়া আলাল ফালাহ কইলে ঘর ফালাই দে।" ইতা আসলে খানোখা, দুম খানোখা। আপনে আজান দিলে পুরা আজান দিতা। যুদি আমার কথা আপনারার বিশ্বাস না অয়, আপনার মসজিদর ইমাম সাবরে জিকাউক্কা। আমরা আজান সম্বন্ধে অনেকেই জানি না। আজকে আমি না জানিয়া অনেক জাগাত ভুল করছি, ওই যে আল্লাহু আকবার, আল্লাহু আকবার। আসলে কত ভুল, কত গুনা করলাম আমরা। অউ বিষয়টা আপনারার মসজিদর ইমাম সাবরে জিকাইলে পুরা ক্লিয়ার অই যাইবো আপনারা। কটাই ভাই, আমরা সকল বনে একটা সুন্দর সমাধান অই গেল। এখন এক কাম করো, আমরা একজন মুয়াজ্জিন ডাকিলাই, এই মুয়াজ্জিনরে সারা বছর আমি খাওয়াইমু, তুমরা সকলে মিল্লা বেতন দিলাইবায়। ভালা অইবো রে বো, তান গেছ থাকি আমরা আজানও হিকিলিমু। ইয়া আল্লার বো, কটাই ভাই, না জানিয়া কত গুনা করছি, হকলতা সংশোধন করিলিমু মুয়াজ্জিনর গেছ থাকি। হকলে কিতা কও? ওরে বা শুনা, ওরে বা শুনা, হি? আইজ বুঝলাম গার জুরে শব্দ অয় না, ইখান মসজিদ বা আল্লার ঘর, কততা বিয়াদবি করছে, আল্লাহ তুমি মাফ করো। ইখান ঠিক, মুখর জুরে আর গার জুরে ইসলাম চলে না। ইসলাম অইলো গি পরিপূর্ণ একটা শরীয়ত। তাইলে আমরার সিদ্ধান্ত কিতা অইলো মুতল্লি সাব? যতদিন আমরা সহি শুদ্ধভাবে আজান হিকছি না, মাইকো ফু দিতাম নায়। আর মুয়াজ্জিন রাখার বাদে একলা বেতন দিবা কটাই মিয়ায়। আলহামদুলিল্লাহ। আপনারারে কইরাম, ইলা আজান লইয়া প্রায় গাউর মাঝে তামশা চলে, একটু খিয়াল রাখবা। আজানটা কিন্তু বউত বড় একটা বিষয়।